మా ఫేస్బుక్లో చూడండి, ఆ ఫోటోని ప్రమోట్ చేయండి. నారహి అంటే నారా లోకేష్ యాత్ర చేస్తూ 15 సీట్లకు అమ్ముడుపోయాడు. ఎందుకు? సర్వేలో పవన్ కళ్యాణ్కి 1-2% ఓట్లే ఉన్నాయి, 3% కూడా లేవు. ఆయన 7% ఉన్నాయి, 6% ఉన్నాయి, కొన్ని దగ్గర 10% ఉన్నాయి. అబద్ధాలు. నీకు నిజంగా 10% ఓట్లుంటే 30% అవుతుంది. దమ్ముంటే 175 స్థానాల్లో నేను ఎలాగ ప్రజాశాంతి పార్టీ అభ్యర్థులు పెడుతున్నాను. ఆంధ్రప్రదేశ్లో 119 స్థానాల్లో, తెలంగాణలో అవతల బీజేపీతో, బీజేపీ బి పార్టీ బీఆర్ఎస్తో, అవినీతి కుటుంబ పాలన గాంధీ పాలన కాంగ్రెస్తో, సిపిఐ అమ్ముడుపోయిన సిపిఐ సిపిఎంలతో యుద్ధం చేసి శర్మిల లాగా మా ప్యాకేజ్ డీలర్లు తీసుకొని పవన్ కళ్యాణ్ లాగా, శర్మిల ఏమో కాంగ్రెస్